విజృంభించిన నవనాగరికత పోకడలు ఇప్పుడిప్పుడే బయల్పడుతున్నవి. అనురాగాలు, ఆత్మీయతలు కరువై దేహవాంఛే మెరుగగుచున్నది. మనస్సు మారి బంధాలు మరుగున పడుచున్నవి. తాలి తాడై విలువలు తగ్గిపోతున్నవి. మమతలు రాలిపడే చుక్కలై వారి పిల్లలు వారికే తాకుడు రాళ్ళగుచున్నారు. అనంతమైన విశ్వంలో ప్రాణి చంపుకుంటున్నాయి. గాలిలో విషం పెరిగి ఊపిరి కష్టమగుచున్నది. పుట్టిన నాడు నీవెవరో, పెరిగిందెక్కడో, తాడుతో అయిన బంధాన్ని ఎగతాళి చేస్తున్నారు. మురిపాలు ఎటుపాయే, సరసాలు ఎటుపాయే. దేహం కోరు కొత్త వాంఛల మోజులో మసైపోయేనా. చారెడన్నం గిద్దెడు చారు కోరితే కళ్ళంలోని రాశులే వరిపాలు. పెద్దలు నేర్పిన మాటలు చద్దన్నంలో పురుగులాయనా. సంప్రదాయం ఎటుపోతున్నది, నాగరికతకు బూజు పట్టినదా. మరుగున పడాల్సిన జ్ఞానం విజృంభిస్తున్నది. నేర్చిన జ్ఞానమునకు చెదలు పట్టినది. గతం గడప దాటిన నాడే అటకెక్కినదా. ఏమి కోరి వచ్చినావు, ఏమి సాధించి వెళుతున్నావు. చీకటి వెలుగులో మంచి మాడి మసైపోయినదా. మాడిన వాసనలే జనాలని ఆకర్షిస్తున్నవి, చర్చించుకుంటున్నవి. నాగలి అర్రు భూమిని పెకిలిస్తుంది. మనిషి కోరికలు విజృంభిస్తున్నవి. విజ్ఞానం రంగులు పులుముకుంటున్నది. కాంతిని చూడలేని కన్ను మసగబారుతున్నది. గతి తప్పిన చుక్క బూడిదవుతుంది. మంచంపైనున్న చిన్న పెద్ద శ్వాసిస్తున్నారు. ఎందుకు శ్వాసిస్తున్నారో వారికి తెలుసా? తెలియక శ్వాసిస్తున్నారా, తెలిసి శ్వాసిస్తున్నారా? వాసన తగిలినప్పుడే శ్వాసిస్తుంది తెలుస్తుందా? తినే తిండి, పీల్చే గాలి వాసనను తెలిపేటందుకే శ్వాసిస్తున్నారా? ప్రాణమును నిలుపునది అదియేనని గ్రహించరా? ప్రాంతము వేరైనా, భాషలు వేరైనా, పీల్చే గాలి ఒక్కటే. పనిచేసే తీరు వేరైనా, రక్త వర్గాలు వేరైనా, దాని రంగు ఒకటే. తినే తిండి వేరైనా, ఆకలి ఒక్కటే. రంగు రూపు వేరైనా, త్రాగే నీరు ఒక్కటే. చేతి రాతలు వేలి ముద్రలు వేరైనా, అందరి మార్గం మరణం వైపే. ఆకాశమంతా చూస్తుందా, ప్రకృతి గమనిస్తుందా, ఎవరినీ వదిలిపెట్టదా. దేహంలో పెరిగే వాంఛలే రుగ్మతలై కుర్రుల్లా దిగబడతాయా. ఫలితం అనుభవించాల్సిందేనా. మారాలి, మనస్సు మారాలి, నైతిక విలువల స్థాయి పెరగాలి. అణువులో మంచితనం ఏర్పడాలి. ఈ కల్తీ పొరల నుండి మనం బయటపడాలి.